މި ރިޕޯޓަކީ ހުޅުމާލޭގަ އަޅާފައި ސަފާރީގެ ތެރޭގަ ބޭރު އަންހެން ކުއްޖަކު ރޭޕް ކުރި މައްސަލާގަ މެންދުރު އޮންލައިންގަ ޝާއިޢުކޮށްފައިވާ ރިޕޯޓެއް. ސަފާރީއެއްގަ އިހަކަށް ރޭ ރޭޕް ވިކްޓިމް ނުވަތަ ރޭޕްގެ ޝިކާރައަކަށް ވި ކުއްޖާޔަކީ ކެންޔާގެ ޒުވާން އަންހެން ކުއްޖެއް. ވިކްޓިމް ރާއްޖެ އައީ ޓޫރިޒަމް އަދި އޭވިއޭޝަން ދާއިރާއިން މަތީ ތައުލީމް ހާސިލްކޮށްގެން ހަޔާތުގަ މަދުން ނޫނީ ނުލިބޭނެ ފަދަ ޑްރީމް ޖޮބެއް ރާއްޖޭގަ ރިސޯޓަކުން ލިބިގެން ވަރަށް އުފަލުން ނުހަނު ގިނަ އުއްމީދުތައް ކޮށްގެން. އެގޮތުން ރާއްޖެ އައިސް ރިސޯޓުގަ ވަޒީފާ އަދާ ކުރަނިކޮށް، ކޮވިޑްގަ ރިސޯޓް ބަންދު ކުރުމުން މާލޭގެ ކުންފުންޏަކުން ވަޒީފާ ހޯދައިގެން މާލެ އޮފީހެއްގަ ދިޔައީ ވަޒީފާ އަދާ ކުރަމުން. ވިކްޓިމަކީ އަމިއްލަ މަސައްކަތުން ހަލާލު ފައިސާ ހޯދައިގެން އަބުރުވެރި ދިރިއުޅުމެއް އުޅެމުންދާ ކުއްޖެއް. މި ހާދިސާއަށް ފަހު ސޯޝަލް މީޑިއާގަ ފޭކް އެކައުންޓްތަކުން ވިކްޓިމަކީ ހަށިވިއްކާ ޕްރޮސްޓިޓިއުޓެއް ކަމަށް ދައްކަން ކުރެވެމުންދާ މަސައްކަތްތަކަކީ ހަޑި މުޑުދާރު އަމަލެއް. ވިކްޓިމަކީ ހުޅަނގުގެ ސަގާފަތުގެ ތެރޭގަ އުޅެ ބޮޑުވި ކުއްޖެއްކަމުން ދިވެހިންނާ ޚިލާފަށް ލަވަޔާ މިއުޒިކާއެކު ޕާޓީ ކުރުމަކީ އެ ކުއްޖާޔަށް ބީރައްޓެހި ކަމެއް ނޫން. ކެންޔާއަކީ ވެސް އެފަދަ ސަގާފަތެއް އޮންނަ ޤައުމެއްކަމުން ބަނގުރަލާއެކު ޕާޓީކޮށް މިއުޒިކާއެކު ނަށާ ހެދުމަކީ މައްސަލައެއް ކަމަށް ވިކްޓިމް ނުދެކޭ. ދިވެހިންގެ ތެރޭގަ އާއްމުންނަށް މާބޮޑަށް ތިލަވެފަ ނެތްކަމަށް ވީނަމަވެސް، ދިވެހި ގިނަ ޒުވާނުންނަކީ ވެސް މިގޮތަށް ބަނގުރަލާއެކު ޕާޓީކޮށް ހަދާ ޒުވާނުން. ޚާއްޞަކޮށް ސަރުކާރާ ބާރުގަދަ މަގާމްތަކާ ނުފޫޒުގަދަ މީހުން ޖެހިލުމެއްނެތި ބިރަކާ ނުލާ މިފަދަ މަޖާ ކުރޭ. މިގޮތުން ދިވެހިންތަކަކާއެކު ހުޅުމާލޭ ފަޅުގަ އޮތް ސަފާރީއެއްގަ ޕާޓީ ކޮށްލުމަށް ލިބުނު ދައުވަތެއްގަ ވިކްޓިމާއެކު އިތުރު ރައްޓެއްސެއްވެސް ގޮވައިގެން އެ ސަފާރީއަށް އެރޭ ދިޔަ. ޕާޓީގެ ވަގުތަކަށް އޮތީ ރޭގަނޑު 10ކުން ފެށިގެން ދަންވަރު 1 ޖެހުމާ ހަމަޔަށް. އެގޮތުން ސަފާރީގަ މަޖާކޮށް ނަށާ ހެދުމުގަ އެންމެން އުޅުމަށްފަހު، 1 ޖެހުމުން ޕާޓީ ނިންމާލާ ހުޅުމާލެއަށް ދިއުމުގެ މަސައްކަތް ފެށުނު. އެގޮތުން ޑިންގީގަ ދެވޭނީ ފަހަރަކު ތިން މީހުންނަށް ކަމަށް ވުމުން، ވިކްޓިމްގެ ރަހުމަތްތެރިޔާ ޑިންގީއަށް އެރުވުމަށްފަހު، ވިކްޓިމް ޑިންގީއަށް އަރަން އުޅުމުން، "You are very fat" ކަމަށް ބުނެ، އިތުރު ޖާގައެއް ޑިންގީގަ ނެތްކަމަށާ، ވިކްޓިމް ޖެހިގެން އަންނަ ބުރުގަ ދިއުމަށް މަޑުކުރުމަށް ބުނުމުން ވިކްޓިމް ސަފާރީގަ މަޑުކުރީ. ޗޯކް ހޯލްޑްކޮށް ރޭޕް ކުރުމާ އެކީ ދިން އަނިޔާއަށް މަރުވިޔަސް ހެޔޮކަމަށް މޫދަށް ފުންމާލުން. ޑިންގީ އަނބުރާ އަންނަންދެން މަޑުކޮށްގެން ހުއްޓާ ދެ ފިރިހެނަކު ވަރަށް ބޮޑަށް މަސްތުވެގެން އައިސް ގައިގަ އަތްލާ ވިކްޓިމާއެކު ގަދަކަމުން ނެށުމުގެ މަސައްކަތް ކުރި. އެ މީހުންނާއެކު ނެށުމަށް ދެކޮޅު ހެދުމުން، "We are the owners of the boat and we are very politically powerful people" ކަމަށް ބުނެ އަނެއްކާވެސް ގައިގެ އެތަން މިތަނުގަ އަތްލާ ގައިގޯޅިވާން ފެށި. އެހިސާބުން ވިކްޓިމް އެމީހުންނާ ދުރަށް ގޮސް ސަފާރީގެ ޑެކް މައްޗަށް އަރާ ސަންބެޑް މަތީގަ އިށީނދެގެން އިންދާ އަނެއްކާވެސް އެ ދެމީހުން ވިކްޓިމް ކައިރިއަށް އައި. އަދި އެ ދެމީހުންނާއެކު ތްރީސަމްއެއް ހަދާދޭނީ ކިހާ ފައިސާއަކަށްތޯ ސުވާލު ކުރި. ނަމަވެސް ވިކްޓިމަކީ ޕްރޮސްޓިޓިއުޓެއް ނޫންކަމަށާ، ފައިސާއަށް ޖިންސީ ގުޅުން ހިންގާ މީހެއް ނޫންކަމަށް ވިކްޓިމް ބުނެ އެ ދެ މީހުންގެ ހުށައެޅުމަށް ދެކޮޅު ހެދީ. އެހިސާބުން އޭގެ ތެރެއިން ބޮޑުކޮށް ވަރުގަދަކޮށް ހުރި މީހާ ކުއްލިއަކަށް ވިކްޓިމްގެ ކަރުގަ ފަހަތުން ހިފަހައްޓާ ޗޯކް ހޯލްޑްކޮށް ސަންބެޑް މަތީގަ އުއްޑުން ބޭއްވި. ނޭވާ ނުލެވިގެން ތެޅެން ފެށުމުން ކުޑަކޮށް ދޫކުރުމަށްފަހު އަނެއްކާވެސް ބާރުކޮށްލާ. އޭރު އަނެއް މީހާ ވިކްޓިމް ގައިމައްޗަށް އަރާ ލައިގެން ހުރި ހެދުން ވީދާލާ އެއްޗެހި ބޭލީ. އަދި ގަދަކަމުން އޮރިޔާން ގުނަވަންތަކުގަ ހިފާ އޭނަވެސް އެއްޗެހި ބާލާ. އެއަށްފަހު ގަދަކަމުން ވިކްޓިމްގެ ފައިގަ ހިފަހައްޓާ ގައިމައްޗަށް އަރާ ރޭޕް ކުރަން ފެށީ. އެވަގުތު ތެދުވެގެން ހަޅޭއްލަވަން ފެށުމުން ކަރުގަ ފަހަތުން ހިފަހައްޓައިގެން ހުރި މީހާ ޗޯކް ހޯލްޑް ބާރުކޮށްލާ ނޭވާލުމަށް ދަތިކުރޭ. މިހެން ގޮސް އޭނާގެ އެދުން ފުދި އަލާ ކެނޑުމުން އޭނާ ތެދުވެ ކަރުގަ ހިފަހައްޓައިގެން ހުރި ދެވަނަ މީހާ ރޭޕް ކުރަން ވެގެން ކަރުން އަތް ދޫކޮށްލި ވަގުތު ކަށިން ހިތްވަރު ނަގާ ކުރިމަތީ ހުރި މީހާ ކޮއްޕާލާ ހަޅޭއްލަވައިގަނެ ދުއްވައިގަތް. ފަހަތުން އެ ދެ ފިރިހެނުން އަންނަން ފެށުމުން ރޭޕް ކުރުމަށްވުރެ މަރުވުން ވެސް މާ ރަނގަޅު ކަމަށް ނިންމާ މޫދަށް ފުންމާލީ. އަޑި ނޭނގޭ އެ ކަނޑަށް ފުންމާލިއިރު އަނދިރިކަމުން ތަނެއް ދޮރެއް ނުފެނޭ. ނަމަވެސް ފެންމަތީ އޮވެ ބެލީ ފާލަން ކޮބައިތޯ. އިރުކޮޅަކުން ލޮނު ބޮވެނިކޮށް ޑިންގީގަ ރޭޕް ކުރި ދެ ފިރިހެނުން އައިސް އަރަން ގޮވި. ނަމަވެސް ދުރަށް ދެވޭތޯ ބަލަނިކޮށް ޑިންގީ އައްސާ ވަލުން މަޅިގަނޑެއް ހަދާ ވިކްޓިމްގެ ގައިގަ ބައްދައިގެން ޑިންގީއާ ކައިރިއަށް ގެނައި. އަދި ދެ ފިރިހެނުން އަތުގަ ހިފާ ޑިންގީއަށް ލުމުން މިދަނީ ފާލަން ދޮށަށް ކަމަށް ބުނި. އަދި ގެޔަށް ދާންވީ ކަމަށާ ސޮރީއޭ ވެސް ބުނި. ފާލަން ދޮށަށް ދިއުމަށް ޑިންގީ އަނބުރާލި. ދުއްވަން އިނީ ގައިމައްޗަށް އަރާ ރޭޕް ކުރި ފިރިހެން މީހާ. އަދި ކަރުގަ ހިފައިގެން ހުރި މީހާ ފާލަމާ ކައިރިވަނިކޮށް، ވަން މޯ ކިސްއޭ ކިޔާ އޮޅުލައިގަނެ ޖިންސީ ގޯނާ ކުރަން ފެށުމުން އެވަގުތު ވަރަށް ބާރަށް ހަޅޭއްލަވަން ފެށި. އޭރު ހުޅުމާލޭ ފާލަމާ ވަރަށްވެސް ކައިރިވެއްޖެ. ނަމަވެސް ރޭޕް ކުރަން ކަރުގަ ހިފި މީހާ ދިޔައީ ގަދަހަދަމުން. އެގޮތަށް ޑިންގީ ތެރޭ އޮޅުލަނިކޮށް، ފުލުހުންގެ ދެމީހުން އައިސް ފާލަން މައްޗަށް ހުއްޓުމުން، އެ ދެމީހުން ގަދަކަމުން ރޭޕް ކުރަނީ ކަމަށް ބުނުމުން ފުލުހުން އެހިސާބުން އެ ދެމީހުން ހައްޔަރުކުރި. ހައްޔަރު ކުރިއިރު އެދެމީހުން ފުލުހުންނާ ދިމާލަށް ވަރަށް ގަދަޔަށް ހަޅޭއްލެވި. ހަޑި ހުތުރު އައުގުރާނަ ފިޔަވާ އެމީހުން ކިޔާ އެއްޗެއް ނޭނގޭ. އެ ދެ މީހުން ހައްޔަރު ކުރުމަށްފަހު ފުލުހުން އެންމެ ފުރަތަމަ ކަންތައް ކުރީ ވަރަށް ރަނގަޅަށް. ވިކްޓިމް ވެސް ހުޅުމާލެ ޕޮލިސް ސްޓޭޝަނަށް ގެންގޮސް މައްސަލަ ލޮޖް ކުރެވޭނެ ކަމަށާ، ރޭޕް ސާމްޕަލް ކިޓެއް ދޭނެ ކަމަށާ، އަދި ހޮސްޕިޓަލަށް ގޮސް ޑޮކްޓަރަށް ދައްކާ މެޑިކަލް ލީގަލް އެގްޒަމިނޭޝަން ރިޕޯޓެއް ތައްޔާރު ކުރަން ޖެހޭނެ ކަމަށާ، ސްޓޭޓްމަންޓެއް ވެސް ދޭން ޖެހޭނެ ކަމަށް ބުނުމުން އެކަންކަން ކުރިއަށް ގެންދިއުމަށް ވިކްޓިމް ބުނި. އޭރު ދެ ރޭޕިސްޓުން ޕޮލިސް ސްޓޭޝަން ތެރޭގަ ވަރަށް އަޑުގަދަކޮށް ހަޅޭއްލަވަމުންދޭ. ހުޅުމާލެ ޕޮލިސް ސްޓޭޝަންގެ ތެރެއިން އިންޗާޖަކަށް ހުރި މީހާ އައިސް ރޭޕް ވިކްޓިމްއަށް ގިސްލެވޭތީ ހަމަޖައްސަން ވަރަށް ވާހަކަ ދެއްކި. އަދި ރޭޕް ވިކްޓިމްއަށް އަނިޔާ ދިން މީހުންގެ މައްސަލަ ބަލާ ފިޔަވަޅު އަޅާނެ ކަމަށް ބުނި. ރޭޕިސްޓުންނަށް ހައްގު އަދަބު ދީފަ ނޫނީ ހުއްޓާ ނުލާނެ ކަމަށް ވެސް ބުނި. ފުލުހުންގެ ރާގު ބަދަލުވެ ރޭޕިސްޓުން ދޫކޮށްލާ ރޭޕް ވިކްޓިމް ގެޔަށް ފޮނުވާލުން. ނަމަވެސް އިރުކޮޅަކުން އިންޗާޖަށް އައި ފޯން ކޯލެއް ނިންމާލުމަށްފަހު އިންޗާޖުގެ ރާގު ބަދަލުވި. ދެން ސުވާލު ކުރީ ވޯކް ޕާމިޓް އޮތްތޯޔާ ރާއްޖެ އައިސް އުޅެނީ ކީއްކުރަންތޯ؟ އަދި މަސްތުވުމަކީ ކުށެއްކަމަށާ، ވިކްޓިމް ގައިން ރަލުގެ ވަސް ދުވާކަމަށާ، ވިކްޓިމް މަސްތުވެފަ ހުރީ ކޮންކަހަލަ ރަލެއް ބޮއެގެންތޯ ވެސް ސުވާލު ކުރި. އަދި ވިކްޓިމަކީ ހަށިވިއްކާ އަންހެނެއްތޯ ސުވާލު ކުރުމުން، އޭނާޔަކީ ހަށިވިއްކާ ޕްރޮސްޓިޓިއުޓެއް ނޫން ކަމަށް ބުނުމުން ދަންވަރު ގަޑީގަ ސަފާރީގަ މަސްތުވެގެން އުޅުނީ ކީއްވެތޯޔާ، ޕްރޮސްޓިޓިއުޓެއް ނޫން ނަމަ ގަޔަށް ބާރު ކުރު ހެދުމެއް ލައިގެން ބޭރުގަ އުޅުމުގެ މާނަޔަކީ ކޮބައިތޯ ވެސް ސުވާލު ކުރި. އަނެއްކާވެސް އިންޗާޖަށް ފޯނު ކޯލެއް އައިސްގެން ބޭރަށް ދިޔަ. އިރުގަނޑެއް ފަހުން އެހެން ޕޮލިސް އޮފިސަރެއް އައިސް މިހާރު ގެޔަށް ދާންވީ ކަމަށާ، ފަހުން މައްސަލަ ބަލަން ގުޅާނެ ކަމަށް ބުނި. ރޭޕް ވިކްޓިމް ކިޓް އަދި ސާމްޕަލް ނުނަގަންތޯޔާ، ހޮސްޕިޓަލަށް ނުގެންދޭތޯ އެހުމުން ފަހުން ސާމްޕަލް ނަގާނެ ކަމަށާ، މިހާރު ރަނގަޅުވާނީ ގެޔަށް ދިއުން ކަމަށާ، އަދި ވަރަށް ސިއްރުން އެ ފުލުސް މީހާ ބުނީ، ރޭޕް ކުރި ދެމީހުންނަކީ މި ޤައުމުގެ ސަރުކާރުގަ ވަރަށް ބާރުގަދަ ރޯޔަލް ފެމިލީ ބައެއް ކަމަށާ، އަދި އޭގެ ތެރެއިން އެކަކީ ރައީސްގެ ރިލޭޓިވްއެއް ކަމަށާ، ޕޮލިސް ހެޑް އޮފީހުން އެމީހުން ދޫކޮށްލާށާ، އަދި ރޭޕް ވިކްޓިމް ގެޔަށް ފޮނުވާލަން އެތައް ކޯލެއް އައިސްފި ކަމަށާ، ސީދާ ވަރަށް މަތިން ފޯން ކޯލް އައިކަމަށް ބުނި. އަދި މުޅި ހުޅުމާލެ ފުލުސް ސްޓޭޝަންގެ ފުލުހުން ވަނީ މިކަމާ ވަރަށް ހިތްހަމަ ނުޖެހިފަ ކަމަށާ، ރޭޕް ކޭސްއެއްގަ މިގޮތަށް ކްރައިމް ސީނުން ހައްޔަރުކުރާ ރޭޕިސްޓުން ދޫކޮށްލާ މީ ފުރަތަމަ ފަހަރު ކަމަށް ފުލުސް ކުއްޖާ ބުނިކަމަށްވޭ. އެހިސާބުން މުޅި މީހާޔަށް މާޔޫސްކަން ވެރިވެއްޖެ. ހަދާނެގޮތް ހުސްވެ ހަތަރު ދަރިސް ފެނުޖެހި، ވަށައިގެން އަނދިރިކަމާ ބިރުވެރިކަން ފެތުރި ގައިން ވަރު ދޫވެ ހިތްވަރު އެލިއްޖެ. މައްސަލަ ޖައްސާ އިންސާފު ހޯދަން ދާނީ ކާކު ކައިރިއަށްތޯ ވިކްޓިމް ހިތާ ހިތާ ސުވާލު ކުރެވުނު. ރޭޕިސްޓުންނަށް އަދަބު ދޭނީ ކާކުތޯ ސުވާލު އުފެދުނު. އިންޒާރުގެ ކޯލް އަދި ބައި މިލިއަން ޔޫއެސް ޑޮލަރުގެ ހުށައެޅުން. ގެޔަށް އައިރު މީހާގެ ގައިގަ އެތަން މިތާ ރިއްސާ. ހެދުން ވީދި ހުރީ ލޮނު ފޯވެ ތަތްތެޅިފަ. އަދި ކުޑަކަމު ދިޔައިރު ވަރަށް ބައިވަރު ލޭ އައި ކަމަށާ މިހާރުވެސް ލޭ މަދުން އަންނަ ކަމަށް ބުނި. ގެޔަށް އައިސް ހަމަނުޖެހެނީސް ނުދަންނަ ނަންބަރަކުން ގުޅުމުން ޕޮލިހުން ކަމަށް ހިތާ ފޯން ނެގުމުން ބުނީ ރޭޕް ވާހަކަ އެއްވެސް މީހެއް ކައިރި ދައްކާ ނުވަތަ އެގޮތަށް ފަހުން ވެސް ފުލުހުންނަށް ސްޓޭޓްމަންޓެއް ދީފި ނަމަ ވަރަށް ގޯސްވާނެ ކަމަށާ، ޕްރޮސްޓިޓިއުޓަކަށް ހަދާފަ ރާއްޖެން ޑީޕޯޓް ކޮށްލާނެ ކަމަށާ، އަދި ބޭރު މީހެއްވީމަ، ޚާއްޞަކޮށް ކަޅު މީހެއްވީމަ ދިވެހިންނެއް ރޭޕް ވިކްޓިމް ދައްކާ ވާހަކަ ގަބޫލު ނުކުރާނެ ވާހަކަ ބުނި. ރާއްޖޭގެ މީޑިއާތަކުގަ ޕްރޮސްޓިޓިއުޓަކަށް ހަދާލާނެ ކަމަށްވެސް ބުނި. ފުލުހުން އަހައިފިނަމަ، ނުވަތަ މީޑިއާއިން އަހައިފިނަމަ، ރޭޕް ނުކުރާ ކަމަށާ، އަދި މަސްތުވެގެން ހުރީމަ މާ ބޮޑަކަށް ވާނުވާ ނޭނގޭ ކަމަށް ބުނެފިނަމަ، ރަނގަޅު ފައިސާގެ ހަދިޔާއަކާ ސަލާމަތްތެރިކަން އޮންނާނެ ކަމަށާ، މިހާރު ފުލުހުންނާ ގޭންގުތަކާ ޕާލިމެންޓާ އަދި ކޯޓުތައްވެސް ރާއްޖޭގަ ކޮންޓްރޯލް ކުރަނީ އެމީހުން ކަމަށް ބުނި. ޕޮލިސް ސްޓޭޝަނުގަ ކަންތައް ހިނގާދިޔަ ގޮތަށް ބަލާ އެކަމުން ފިލާވަޅު ލިބި ހަނު ހުރުމަށް އެންގި. އެމީހުން ހައްޔަރުކުރީ ޖޫނިއާ ފުލުހުންނަށް އެމީހުންނަކީ ކޮންބައެއްކަން ނޭނގޭތީ ކަމަށާ، ނަމަވެސް މިހާރު އެމީހުންނަށްވެސް ތިމަންނަމެންނަކީ ކޮންބައެއްކަން އޮންނާނީ އެނގިފަ ކަމަށް ބުނި. އަދި މައްސަލަ ނުޖެހި މިކަން ނިމިއްޖެ ނަމަ، ބައި މިލިއަން ޔޫއެސް ޑޮލަރު ދޭނެ ކަމަށް ބުނި. އެހެން ބުނުމުން ބިރުން ފޯނު ނިއްވާލައިގެން ގޭގަ އޮތީ. އަދި އޮފީސް ރައްޓެހިން ފޯނު ނުނަގާތީ އެގެޔަށް ހާލު ބަލަން އައުމުން އެވާހަކަ ކިޔާދީ، އެ ރައްޓެހި ކުއްޖާ މެދުވެރިކޮށް މީޑިއާ ރޭޕް ވިކްޓިމްގެ ވާހަކަ ކިޔާދޭން ބޭނުން ކަމަށް ބުނުމުން، މެންދުރުގެ ރިޕޯޓަރުންނާ ގެޔަށް އައިސް ރައްޓެއްސަކާ ރައްޓެހިކަން އޮތީމަ ގުޅާ މިވާހަކަތައް ވަރަށް އަސަރާއެކީ ކިޔާދިން. އަދި މީ ޖެނުއިން ވިކްޓިމްކަން ޔަގީން ކުރުމަށް މެންދުރު ރިޕޯޓަރަށް ފޭސްބުކް، އިންސްޓަގްރާމް ޕްރޮފައިލް އަދި ވަޒީފާ އަދާކުރާ ކުންފުނި ކިޔާދީ، އަދި ނޫހުގަ މިވާހަކަ ގެނެސްދޭއިރު އަސްލު ނަމާ ފޮޓޯވެސް ބޭނުންކުރަން ހުއްދަވެސް ދިން. ސަބަބަކީ ރާއްޖޭގަ ވަޒީފާ އަދާކުރާ މީހުންނަށް ޚާއްޞަކޮށް އަންހެނުންނަށް އެއްވެސް ސަލާމަތްތެރިކަމެއް ނެތްކަން ބުނެދޭން ބޭނުންވާ ކަމަށާ، އަދި ރޭޕިސްޓުންނަށް ހައްގު އަދަބު ދޭން ބޭނުންވާ ކަމަށާ، އަދި މިވާހަކަތައް އިންޓަނޭޝަނަލް މީޑިއާއަށް ރައްޓެހިން މެދުވެރިކޮށް ދޭނެ ކަމަށް ބުނި. މޫދަށް ފުންމާލީމަ މަރުނުވީ ކިރިޔާ ކަމަށާ، އެދިން ޖިސްމާނީ އަދި ނަފްސާނީ އަނިޔާ ދުވަހަކު ވެސް ހިތުން ނުފިލާނެ ކަމަށާ، ޕީޓީއެސްޑީގެ އެތައް އުނދަގުލެއް މިހާރު ސަފަރ ކުރަމުންދާ ކަމަށް ވިކްޓިމް މައުލޫމާތު ދިން. އަދި ވީހާވެސް އަވަހަކަށް ރާއްޖޭން ފުރައިގެން އަމިއްލަ ގައުމަށް ދާން ބޭނުންވާ ކަމަށް ބުނި. މެންދުރު އޮންލައިނުން މިވަނީ ރޭޕް ވިކްޓިމް އެކުވެރިޔާ ފޯނުން ސްޕީކަރަށް ލައިގެން ރޭޕް ވިކްޓިމް ވަރަށް އަސަރާ އުނދަގުލާއެކީ ދެއްކި ވާހަކަތައް އަކުރުން އަކުރަށް ގެނެސްދީފަ. ފޮޓޯ އަދި ނަން ބޭނުން ކުރަން ހުއްދަ ދިނަސް މޫނު ކަނޑާފަ އަދި ނަން ނުޖެހީ ރޭޕް ވިކްޓިމް އިތުރަށް ވިކްޓިމައިޒް ވެދާނެތީ. މި ޚަބަރު ޝާއިޢު ކުރިއިރުވެސް ޕޮލިހުން ތަހުގީގު ކުރިއަށް ދާތީ އެއްވެސް މައުލޫމާތެއް މީޑިއާއިން ހިއްސާ ކުރެވެން ނެތް ވާހަކަ ދަންނަވާފަ ވާތީ އެއްވެސް ފުލުސް އޮފިސަރެއްގެ ނަމެއް ނުޖަހާ. އަދި ރޭޕިސްޓުންގެ ވަނަވަރު އެނގޭއިރުވެސް އެ ފަރާތްތަކާ ނުގުޅޭތީ އެ ފަރާތްތަކުގެ ބަހެއް ނުލިބޭތީ ނަމެއް ނުޖަހަން. ނަމަވެސް އަޅުގަނޑުމެން ދިވެހި ރާއްޖެއަށް ބޭރު މީހުން ޓޫރިސްޓުން ގޮތުގަ ގެނެސް، މަސައްކަތް ކުރަން ވެސް ބޭރު މީހުން ގެނެސް، މުޅި ގައުމު އެމީހުންގެ އެހީތެރިކަމާ އެކީ ކުރިއަށް ދާއިރު، މިވަރު ބޮޑު ކަމެއް ވެގެން ދިޔައިރު، އަޅުގަނޑުމެންގެ ވެލިއުސް މިއަދު ކޮބައިތޯ؟ އިންސާފު ކޮބައިތޯ؟ އަންހެނުންގެ ހައްގުތަކަށް ވަކާލާތު ކުރާ ފަރާތްތަކާ، ރޭޕާ އިދިކޮޅަށް މުޒާހަރާ ކުރާ ފަރާތްތަކާ، ފެމިނިސްޓުން ކޮބައިތޯ؟ ޕޮލިހާ ހިއުމަން ރައިޓްސް ކޮމިޝަނާ، ރައްޔިތުންގެ މަޖިލީހުގެ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަރ ކޮމިޓީއާ އެ ކޮމިޓީގެ މުޤައްރިރު ކޮބައިތޯ؟